name of Jesus Christ of Nazareth into the house of God. యేసు ప్రభు శక్తిగల నామములో కృపా సింహాసనము దగ్గరకు ప్రతి ఒక్కరిని కూడా ప్రేమతో ఆహ్వానిస్తూ ఉన్నాను. నేటి అంశము దేవుడు చెప్పిన మాట. టుడేస్ టాపిక్ ఫ్రమ్ ద థ్రోన్ ఆఫ్ గ్రేస్, వాట్ డిడ్ గాడ్ సే టు ఇజ్రాయెల్, వాట్ డిడ్ గాడ్ సే టు ద మ్యాన్ కైండ్. దేవుడు మానవ జాతితో చెప్పిన మాట, దేవుడు ఇజ్రాయెల్ జాతితో చెప్పిన మాట. ప్రార్థన. Let us pray together. Father Jehovah, we come to you through the blood of Jesus. We thank you, Father, for your love that you have shown to us through your Son, Jesus Christ. We thank you, Jesus, for your grace upon each one of our lives. We thank you, dear Holy Spirit of God, for your continual help and guidance in each one of our lives. Every fear, every doubt, every plan of Satan be broken in the name of Jesus. We thank you for this blessed day in each one of our lives. We thank you for this blessed country, President, Prime Minister, government authorities, and the people of this nation. We bless them with the word of salvation. We thank you for unbelievers in every country, O Father God. We thank you for helping each and every unbeliever to know the truth, so the truth shall set them free with the help of the Holy Spirit. We thank you, dear Holy Spirit of God, for opening their spiritual eyes to receive the grace of God, to receive the blessings of God in the name of Jesus Christ. We thank you for your chosen children, Israel, O Father God. We remember your word, a promise in Psalms 122, verse 6. Pray for the peace of Jerusalem. All those who love you shall prosper. We bless Jerusalem and Jewish people in every country with peace, protection, and blessings of God. We thank you for every saint and every servant of God. We thank you for all the fivefold ministers in every country. We bless them in the name of Jesus. We thank you, dear Holy Spirit of God, for opening our spiritual eyes to know more about Jesus and to become like Christ. All the plans of Satan be broken in the name of Jesus. Thank you, Jesus, for your Lordship. Thank you, Holy Spirit, for your help and guidance. We love you. We bless you. This is your time. We are your children, willing to receive your grace, your love, your power, your blessings. Yesu Prabhu Namalo, Kasinathiyo, I Pradhana Chappandi. Christu Raktamu Dora, Tandri Ni Sanidiki Vastunam, Tandri Ni Premakai Vandanam, Yesu Prabhu Ni Krupa, Intavaraku Naa Meeda, కుటుంబాల పైన, పరిశుద్ధుల పైన, యూదుల పైన ఉంచి సజీవ సాక్షిగా ఈరోజు నన్ను తండ్రి ఇంటిలో ఉంచినందుకు వందనాలు. క్రీస్తు రక్తము ద్వారా విమోచన, పాప క్షమాపణ ఇచ్చినందుకు వందనాలు. యేసయ్య కృప ద్వారా సజీవ సాక్షిగా నన్ను ఉంచినందుకు వందనాలు. తండ్రి చేసిన మేలులను, ఉపకారములను జ్ఞాపకము తెచ్చుకొని కృతజ్ఞత, స్తుతి, ఆరాధన ఇంతవరకు యేసయ్య సన్నిధిలో, తండ్రి సన్నిధిలో యేసు ప్రభువు నామములో తండ్రిని ఆరాధించటానికి సహాయము దయచేసినందుకు పరిశుద్ధాత్ముడా నీకు వందనాలు. భయమును, అనుమానమును, చీకటిని, అంతరాయమును, రోగమును యేసు నామములో దూరపరుస్తున్నాను. క్రీస్తు రక్తములో నా జీవితాన్ని ముద్రేస్తున్నాను. పునరుత్థానపు శక్తి కొరకు, ఆశీర్వాదము కొరకు యేసు నామములో సిద్ధపడుచున్నాను తండ్రి. ఆమేన్. ప్రేమైనటువంటి సంఘమా, యేసు ప్రభు నామములో మిమ్మల్ని అందరినీ కూడా ప్రేమతో ఆహ్వానిస్తూ ఉన్నాను. యూదులు ఈ యొక్క షాల్ని వేసుకుంటారు. ప్రత్యేకంగా యాజకులు వేసుకుంటారు, యూదులు వేసుకుంటారు. ఈ షాల్లో ఉన్నటువంటి ప్రత్యేకత ఏమిటి అంటే, యేసయ్య మోషే ద్వారా అహరోనుతో చెప్పి ఉన్నాడు, ప్రధాన యాజకుడు ఈ విధంగా వస్త్రాలు వేసుకుని, ఇజ్రాయేలులను ఆశీర్వదించాలి అని దేవుడు చెప్పిన మాట. అదే మాట ఈరోజు మన జీవితాలలో వాగ్దానాన్ని మనం చూస్తున్నాం. ద బుక్ ఆఫ్ నంబర్స్ చాప్టర్ 6:24 ఈజ్ ద వర్డ్ ఆఫ్ ప్రామిస్ ఇన్ ఈచ్ వన్ ఆఫ్ అవర్ లైఫ్స్. ప్రేమైనటువంటి సంఘమ, సంఖ్యాకాండము 6:24 మానవ జాతికి ఆశీర్వాదం, యూదులకు ఆశీర్వాదం. కాబట్టి ఈ వచనాన్ని కలిసి మనందరం కూడా చెబుదాం. ది ఆర్ చోసన్ చిల్డ్రన్ ఆఫ్ గాడ్. దీస్ ఆర్ ది బ్లెస్సింగ్స్ దట్ గాడ్, ది అబ్రహాం, ది గాడ్ ఆఫ్ అబ్రహాం, ఐజాక్ అండ్ జేకబ్, టోల్డ్ మోసెస్ టు బ్లెస్ ది జూయిష్ పీపుల్. ది ఆర్ చిల్డ్రన్ ఆఫ్ గాడ్. గాడ్ స్పోక్ ద వర్డ్ ఆఫ్ గాడ్ త్రూ మోసెస్ టు ఆరోన్
and Moses told Aaron to bless the Israelites. Moshe dora aharonukku selavivabadinatundi mata Israelunu ee vidhanga aashirvadinchandi ani devudu selavichadu. Emani selavistunadu? Meeru Israelulanu ilaagu divinchandi, యూదులను ఇజ్రాయేలులను ఆశీర్వదించండి. ఎలా ఆశీర్వదించాలి? యెహోవా నిన్ను ఆశీర్వదించి నిన్ను కాపాడును గాక. ప్రేమైనటువంటి సంతమ, యూదులతో దేవుడు సెలవిచ్చున్నాడు, ఇజ్రాయేలులతో దేవుడు సెలవిచ్చున్నాడు. ద లార్డ్ బ్లెస్ యూ అండ్ కీప్ యూ, ద లార్డ్ మేక్ హిస్ ఫేస్ షైన్ అపాన్ యూ అండ్ బి గ్రేషియస్ టు యూ, ద లార్డ్ టర్న్ హిస్ ఫేస్ టువర్డ్ యూ అండ్ గివ్ యూ పీస్. ప్రైజ్ బి టు జీసస్. May the Spirit of the Lord bless these verses in our lives. Amen. Premanatwanti Sanghama. Devudu Selavichinatwanti Mata, Vagdhanalu. Yehova ninnu aashirvadinchi ninnu kapadunu gaaka. Yehova neeku tana sannidhini prakasimpa chesi ninnu karuninchunu gaaka. Yehova nee meeda tana sannidhi kaanti udayimpa chesi neeku samadhanamu kalugajeyunu gaaka. Amen. Prati okka viswasi Yesu Prabhu nandu viswasam unchi ఈ విధంగా పలకాలి. అందరూ కలిసి నాతో చెప్పండి, యెహోవా నిన్ను ఆశీర్వదించి నిన్ను కాపాడును గాక. యెహోవా నన్ను ఆశీర్వదించి నా కుటుంబమును ఆశీర్వదించి నన్ను కాపాడును గాక. యెహోవా యూదులను ఆశీర్వదించి యెహోవా యూదులను కాపాడును గాక. యెహోవా ప్రతి విశ్వాసిని, ప్రతి సంఘమును, ప్రతి సంఘమును, ప్రతి సేవకుడిని యెహోవా నిత్యము ఆశీర్వదించి నిన్ను కాపాడును గాక. ఆమేన్. ప్రియమైనటువంటి సంఘమ, ఇజ్రాయేలులను దేవుడు ఈ విధంగా ఆశీర్వదించమని సెలవిచ్చి ఉన్నాడు. గాడ్ హ్యాడ్ స్పోకెన్ ద వర్డ్ ఆఫ్ గాడ్ త్రూ మోసెస్ త్రూ ద పవర్ ఆఫ్ ద హోలీ స్పిరిట్ టు బ్లెస్ ది చోసెన్ జనరేషన్ ఇజ్రాయెల్ త్రూ ఆరోన్ త్రూ ది ప్రైస్. దట్స్ రీజన్ దీస్ వర్సెస్ ఇన్ ద బుక్ ఆఫ్ నంబర్స్ చాప్టర్ 6 వర్సెస్ 23-27 ఆర్ కాల్డ్ బ్లెస్సింగ్ ఆఫ్ గాడ్ త్రూ ద ప్రైస్ట్. These are the blessings, dear chosen children of God. Yajakula aasirodhamulu, yudhulanu ee vidhanga aasirodhinchali. Israelulaku aasirodhamu kalugunu gaaka. Ee vidhanga yudhulanu aasirodhinchandi ani yajakula toti pradhana yajakudaina aharoniki ivvabadina maata Moshe dwara parishuddhaatma dwara. Priyamainatuvanti prajalara, neevu nenu ee satyalanu telusukovali. దేవుడు పలికిన మాట, దేవుడు చెప్పిన మాట ఏమిటి? వాట్ డిడ్ గాడ్ స్పీక్? దేవుడు ఏమని సెలవిచ్చి ఉన్నాడు? ఇజ్రాయేలులను ఆశీర్వదించమని సెలవిచ్చి ఉన్నాడు. ఎందుకు ప్రతి విశ్వాసి కూడా యూదులను ఆశీర్వదించాలి, ఇజ్రాయేలులను ఆశీర్వదించాలి? ప్రేమైనటువంటి ప్రజలారా, కారణం ఏమిటి అంటే, మొట్టమొదటి కారణం యూదులు ఎన్నుకోబడ్డారు, ఇజ్రాయేలు జాతి ఎన్నుకోబడ్డారు, ఏర్పాటు చేయబడ్డారు, అభిషేకించబడ్డారు. ఇది మొదటి కారణం. నెంబర్ వన్ రీజన్ వై డిడ్ గాడ్ టోల్డ్ ప్రైస్ టు బ్లెస్ ఇజ్రాయెల్. నెంబర్ వన్ రీజన్ ఇస్ ది ఇజ్రాయెల్ హ్యాడ్ బీన్ చోసన్ జనరేషన్. ది ఇజ్రాయెల్ వాజ్ ది అనాయింటెడ్ జనరేషన్. ది ఇజ్రాయెల్ వాజ్ ది అపాయింటెడ్ జనరేషన్ ఫర్ హిస్ బ్లెస్సింగ్స్ టు బి రిలీజ్డ్ అపాన్ ది ప్లానెట్ ఎర్త్. దట్స్ రీజన్ గాడ్ హ్యాడ్ స్పోకెన్ దీస్ వర్సెస్. ప్రేమైనటువంటి సంఘమ ప్రజలారా, ప్రపంచం అంతా కూడా ఈరోజు కష్టాలలో ఉన్నారు. ప్రపంచంలో ఉన్నటువంటి మానవ జాతి కష్టాలలో ఉన్నారు. మానవ జాతిలో కష్టాలకు గల కారణం ఏమిటి? దేవుని యొక్క మాటను వినకపోవటం ద్వారా ఆజ్ఞాతిక్రమమే పాపం. పాపానికి వచ్చినటువంటి సమస్య, పాపపు స్వభావం ద్వారా, పాపపు ఆలోచన ద్వారా, పాపపు క్రియల ద్వారా, పాపము ద్వారా ఈ లోకములోకి, మానవ జాతిలోకి శాపము వచ్చింది. పాపము ద్వారా కష్టము, పాపము ద్వారా శోధన, పాపము ద్వారా శ్రమ, పాపము ద్వారా భయము, పాపము ద్వారా మానవ జాతిలో నెమ్మది లేదు, సమాధానం లేదు, సంతోషము లేదు, దిగులు ఉన్నది.
పాపము ద్వారా ఈ లోకములో కష్టాలు, పాపము ద్వారా ఈ లోకములో మరణకరమైనటువంటి పరిస్థితి ఏర్పడింది అన్న సంగతి నీవు నేను తెలుసుకోవాలి. ప్రేమైనటువంటి ప్రజలారా, ఈరోజు మానవ జాతిలో సమాధానం లేదు. ఈరోజు మానవ జాతిలో దిగులు, భయము, ఆందోళన, రేపు ఏమి జరుగుతుందో తెలియనటువంటి పరిస్థితి మానవ జాతిలో ఉన్నది. అందుకు గల కారణము పాపము, గర్వము, సాతానుడు. ప్రియమైనటువంటి ప్రజలారా, ఆ సత్యాలను నీవు నేను చూస్తున్నాం. ఇజ్రాయెల్ జాతి కూడా దేవునికి దూరమైపోయింది, దేవుని వ్యతిరేకించింది. వారిలో తిరుగుబాటు స్వభావం ఉన్నది. వారిలో ఉన్నటువంటి సమస్య ఏమిటి అంటే, వాళ్ళు లోకమును, లోకంలో ఉన్నటువంటి పాపమును అనుసరించి ఉన్నారు అనేటువంటి సత్యాలను మనం చూస్తూ ఉన్నాం. కీర్తన గ్రంథము 78:40 ఆ సత్యాన్ని చూస్తున్నాం. కీర్తన గ్రంథము 78, Psalm 78:40, ఇక్కడ రాయబడినటువంటి సత్యం ఏమిటి? అందరూ కలిసి నాతో చెప్పండి. అరణ్యమున వారు ఆయన మీద ఎన్ని మారులో తిరుగబడిరి, ఎడారియందు ఆయనను ఎన్ని మారులో దుఃఖ పెట్టిరి, మాటి మాటికి వారు దేవుని శోధించిరి, మాటి మాటికి ఇజ్రాయేలు పరిశుద్ధ దేవునికి సంతాపము కలిగించిరి. ఆమేన్. ఇజ్రాయేలులో ఉన్నటువంటి స్వభావం, పాత నిబంధన గ్రంథములో ప్రియమైనటువంటి ప్రజలారా, వాళ్ళు దేవుణ్ణి శోధించారు. దేవుని యొక్క మనసుకు దుఃఖాన్ని కలుగజేసే విధంగా వాళ్ళు ప్రవర్తించారు. వాళ్ళు ఎన్నో మార్లు తిరుగుబాటు చేసి ఉన్నారు, దేవునికి వ్యతిరేకముగా ప్రవర్తించారు, లోకంలో ఉన్న ఆచారాలను పాటించారు, సాంప్రదాయాలను పాటించారు, ఆజ్ఞను అతిక్రమించారు. వారు దేవుని యందు విశ్వాసం ఉంచకపోయిరి, ఆయన దయచేసిన రక్షణ యందు నమ్మిక ఉంచలేదు. ఇజ్రాయేలీలు చేసినటువంటి పాపాలు అనేకం ఉన్నాయి. వారి నోటితో, మాటతో, వారి యొక్క క్రియలతో దేవుని దుఃఖపరిచి ఉన్నారు. ప్రియమైనటువంటి ప్రజలారా, ఆయనను వారి హృదయము ఆయన ఎడల స్థిరముగా ఉండలేదు. ఆయన నిబంధనను వారు నమ్మకముగా గైకొనలేదు. నోటి మాటతో వారు ఆయనను ముఖస్తుతి చేసిరి. ఇజ్రాయేలులో ఉన్నటువంటి పాపాల ద్వారా ఇజ్రాయేలీలు దేవుని యొక్క ఆశీర్వాదానికి దూరమైపోయారు. ప్రజలు ఈరోజు దేవుని యొక్క ఆశీర్వాదానికి దూరమైపోవడానికి గల కారణం ఏమిటి? అవిధేయత, అక్రమము, పాపము, గర్వము. అందును బట్టి దేవుని యొక్క ప్రవచనాలు నెరవేరుతూ ఉన్నాయి. ప్రియమైనటువంటి ప్రజలారా, విశ్వాసులారా, ఈ లోకములో ఉన్నటువంటి పరిస్థితి చూడండి. యెషయా గ్రంథము 47:1 చూస్తున్నాం. ఈ లోకములో నేటి పరిస్థితి ఎలా ఉన్నది? పాపముతో మానవ జాతి నిండిపోయి ఉన్నది. యెషయా గ్రంథము 47:1 ఒక సత్యాన్ని చూస్తున్నాం. నెబుకద్నెజర్ 47:10 నీ చెడుతనమును నీవు ఆధారము చేసుకుని ఎవడును నన్ను చూడడని అనుకుంటేవి, నేనున్నాను, నేను తప్ప మరి ఎవరును లేరని నీవు అనుకున్నట్లుగా నీ విద్యయు నీ జ్ఞానమును నిన్ను చెరిపివేశాను. ఈ లోకములో ఉన్నటువంటి మానవ జాతిలో ఉన్నటువంటి పరిస్థితి ఇదే. ఏమిటి? విద్యను బట్టి, జ్ఞానమును బట్టి, చదువును బట్టి, కులమును బట్టి, వాళ్ళకున్న పరిజ్ఞానమును బట్టి మానవ జాతి గర్వించింది. మానవుడు గర్విస్తున్నాడు దేవుని కన్నా, తనలో ఉన్న వాటిని బట్టి మానవుడు గర్విస్తున్నాడు. అందుకే ఈ ప్రవచనాలన్నీ కూడా నెరవేరుతూ ఉన్నాయి. కీడు నీ మీదికి వచ్చును, నీవు మంత్రించి దాని పోగొట్టజాలవు. ఆ కీడు నీ మీద పడును, దానిని నీవు నివారించలేవు. నీకు తెలియని నాశనము నీ మీదికి ఆకస్మికముగా వచ్చును. ఎవరి మీదికి? దేవుని కన్నా మానవుడు తనకు ఉన్నటువంటి విద్యను, జ్ఞానమును, ఉన్నటువంటి వాటిని బట్టి మానవుడు అతిశయించినప్పుడు మానవుడికి ఏం కలుగుతుంది? నీకు తెలియని నాశనము నీ మీదికి ఆకస్మికముగా వచ్చును. అన్యుల మీదకి, ఈ లోకములో ఉన్నటువంటి మానవుల మీదకి నాశనము ఆకస్మికముగా వచ్చును. ఈ లోకంలో మానవుడి పరిస్థితి ఎలా ఉంది? చదువుతో, జ్ఞానముతో, ధనముతో, ఆశీర్వాద ఈ లోకంలో ఉన్న వాటితో కష్టాలలో నుండి బయటకు రాలేనటువంటి స్థితి ఈరోజు మానవుడికి కలిగి ఉన్నది. ప్రేమైనటువంటి ప్రజలారా, ఏమిటి కారణము? పాపము మానవుడు అనుభవిస్తున్నాడు. ఈ లోకములో ఉన్న కష్టాలకు గల కారణము పాపం. దేవుడు మానవుడిని సృష్టించింది ఎందుకు? ఇలా కష్టాలు పాల్గొవమనా, రోగాలు పొందుకోవాలి అనా, నిరుత్సాహముతో, దిగులుతో, రోగముతో మరణించాలని దేవుడు కోరుకుంటున్నారా? కాదు.
అందుకేనా యేసు ప్రభు చనిపోయింది? కాదు. యేసు ప్రభు ఎందుకు చనిపోయారు? మానవుడు పాపముల నుండి బయటకు రావాలి, మానవుడు రోగముల నుండి బయటకు రావాలి, మానవుడు నిత్య నరకాగ్ని నుండి నరకము నుండి మానవుడు తప్పించబడాలి, మానవుడు నిత్యము సంతోషముతో సమాధానముతో ఆనందముతో ఆరోగ్యముతో దీర్ఘ ఆయుష్ కలిగి తండ్రి అయిన యెహోవా సన్నిధిలో సమాధానము కలిగి తండ్రి ఇంటిలో పరలోకములో మానవుడు శాశ్వతముగా జీవించాలి అన్నది తండ్రి యొక్క సంకల్పము, తండ్రి చిత్తము, దేవుని యొక్క ప్రణాళిక. అందును బట్టే యూదుల లోను నుండి, యూదా గోత్రము నుండి లోకానికి మానవ జాతికి రక్షను కలగజేయటానికి రక్షకుడైన యేసు ప్రభుల వారిని, దేవుని ప్రియకుమారుడైన యేసు క్రీస్తుని నీ కొరకు నా కొరకు ఈ లోకానికి పంపించారు తండ్రి అయినటువంటి యెహోవా. ప్రేమైనటువంటి సంఘమ విశ్వాసులారా, మానవ జాతిలో దుఃఖము ఉండకూడదు, మానవ జాతిలో పాపము ఉండకూడదు, మానవ జాతిలో భయము ఉండకూడదు, మానవ జాతిలో దిగులు ఉండకూడదు. ప్రత్యేకముగా విశ్వాసులు దుఃఖపడకూడదు. లోకములో ఉన్నటువంటి పరిస్థితులను చూసినప్పుడు విశ్వాసులు వాక్యమయ్యున్న యేసును జ్ఞాపకం తెచ్చుకోవాలి. ప్రవచనాలు నెరవేరుతున్నవి అన్న సత్యాన్ని పరిశుద్ధాత్మ సహాయము ద్వారా జ్ఞాపకం తెచ్చుకోవాలి. విశ్వాసులారా, నీవు నేను దుఃఖపడకూడదు, భయపడకూడదు, అధైర్యపడకూడదు, ఆందోళన చెందకూడదు. నీ భర్త, నీ కుమారుడు, నీ కుమార్తె, నీ తల్లిదండ్రులు, నీ రక్త సంబంధులు నీకు దగ్గర ఉన్నా, నీకు దూరముగా ఉన్నా, నీవు మనుషులకు నీ రక్త సంబంధులకు ఎంత దూరముగా ఉన్నా, నీ మనస్సులో నిత్యము యేసయ్యను నీవు స్తుతించినప్పుడు, యేసయ్యను నీవు ఆరాధన చేసినప్పుడు, యేసు ప్రేమను జ్ఞాపకం తెచ్చుకున్నప్పుడు, యేసయ్య మాట, యేసు దేవుడు చెప్పిన మాట నీవు జ్ఞాపకం తెచ్చుకున్నప్పుడు పరిశుద్ధాత్మ సహాయము ద్వారా నీలో నెమ్మది కలుగుతుంది, నీకు సమాధానము కలుగుతుంది. యేసయ్య మాట మానవ జాతికి ఆదరణను కలగజేస్తుంది. యేసు మాటలో శక్తి ఉన్నది. యేసు మాట మానవ జాతికి విడుదల విమోచన కలుగజేసింది. కాబట్టి యేసు మాట నిన్ను ఆదరిస్తుంది. నీవు ఒక పాత్రగా వాడబడాలి. అందుకొరకే నీవు నేను ఇంకా జీవించాలి. ఈ లోకములో ఉన్నటువంటి కష్టాలను బట్టి, ఈ కష్టాలలో నీవు నేను కొట్టుకొని పోవం. నీ కుటుంబము నా కుటుంబము జీవిస్తుంది. కారణం యేసయ్య కృప కాలములో నీవు నేను ఉన్నాం. ఇవి శ్రమల కాలము కాదు. ఇంకా సంఘం ఎత్తబడలేదు. ప్రజలారా, విశ్వాసులారా, నువ్వు నేను గుర్తించాలి, తెలుసుకోవాలి. ఏమిటి అంటే, ఇంకా సంఘం ఎత్తబడలేదు. సంఘం ఎత్తబడిన తర్వాత మాత్రమే శ్రమలు, మహాశ్రమలు ఈ భూలోకములో కలుగుతాయి. ఇవి శ్రమల కాలము కాదు, ఇవి కష్టాలు. మానవ జాతిలో కష్టాలు. కష్టాలకు గల కారణము ప్రవచనాలు నెరవేరాలి. కష్టాలకు గల కారణము మానవుడు చేసిన పాపము. కష్టాలకు గల కారణము మానవుడిలో ఉన్నటువంటి గర్వము. కష్టాలకు గల కారణము దేవుడు అనుమతించాడు కాబట్టి మానవ జాతి నిర్బంధనలోకి నిర్బంధించబడినటువంటి స్థితి. ఇప్పుడైనా మానవ జాతి తిరిగి రావాలి, దేవుని దగ్గరకు తిరిగి రావాలి అని దేవుడు కోరుకుంటున్నాడు. ప్రియమైనటువంటి ప్రజలారా, విశ్వాసులారా, యెషయా గ్రంథము 46వ అధ్యాయంలో ఒక సత్యాన్ని మనం చూస్తున్నాం. ప్రియమైనటువంటి ప్రజలారా, యెషయా ది బుక్ ఆఫ్ ఐసయా 46:8-9-10, దీని జ్ఞాపకము చేసుకొని ధైర్యముగా నుండి. దేనిని నీవు నేను జ్ఞాపకం చేసుకోవాలి? యేసయ్య పలికిన మాటలను జ్ఞాపకం చేసుకోవడం ద్వారా నీకు నాకు ధైర్యం కలుగుతుంది. దీని జ్ఞాపకం చేసుకొని ధైర్యముగా నుండండి. అతిక్రమము చేయువారులారా, ఈ లోకములో మానవుడు అతిక్రమం చేస్తున్నాడు. దీని ఆలోచించుడి, చాలా పూర్వమున జరిగిన వాటిని జ్ఞాపకం చేసుకొనుడి. దేవుడను నేనే, మరి ఏ దేవుడను లేడు. నేను దేవుడను, నన్ను పోలినవాడెవడును లేడు. తండ్రి అయిన యెహోవా పరిశుద్ధాత్మ స్వరాన్ని మానవ జాతికి వినిపిస్తున్నారు. నా ఆలోచన నిలుచుననియు, నా చిత్తమంతయు నెరవేర్చుకొనేదననియు చెప్పుకొనుచు. ఆది నుండి నేనే, కలుగబోవు వాటిని తెలియజేయుచున్నాను. పూర్వకాలము నుండి నేనే, ఇంకా జరుగని వాటిని తెలియజేయుచున్నాను. హోలీ బైబుల్ టాక్స్ అబౌట్ పాస్ట్, ప్రజెంట్ అండ్ ద ఫ్యూచర్. Now the prophecies are coming into fulfillment. The word of God will come to pass in our lives, dear chosen children of God. పూర్వము జరిగింది, ప్రస్తుతము జరుగుతుంది, భవిష్యత్తులో జరగబోతుంది. ఏమిటి? యేసయ్య మాట నెరవేరుతుంది, ప్రవచనాలు నెరవేరుతాయి. నా ఆలోచన నిలుచుననియు, ఈ లోకములో పరిస్థితులలో ఎవరి ఆలోచన నెరవేరుతుంది? ఏ దేశం తన యొక్క ఆధిపత్యాన్ని, తన శక్తిని నిరూపించగలుగుతుంది? ఆలోచన చేయి,
మానవుడి యొక్క ఆలోచన నెరవేరుతుందా? దేవుని ఆలోచన నెరవేరుతుందా? మానవుడు కష్టకాలంలో ఉన్నాడు, ప్రపంచం అంతా కష్టాలలో ఉన్నది. అయితే నా ఆలోచన ఎవరి ఆలోచన? సర్వశక్తి గల దేవుడు, సర్వాధికారి అయినటువంటి యేసు ప్రభు సర్వ సృష్టిని, మానవ జాతిని సృష్టించి మానవ జాతి కొరకు ఈ లోకము వచ్చి సిలువలో మరణించి సమాధి చేయబడి తిరిగి లేచిన సజీవుడు పునరుత్థానుడైన యేసు మాట నెరవేరుతుంది. ప్రేమైనటువంటి ప్రజలారా, దేవుని మాట ఏమని సెలవిస్తుంది? యూదులను ఆశీర్వదించండి. ఎందుకు? యూద జనాంగము ద్వారా యూదులు యేసు ప్రభుని తిరస్కరించారు కాబట్టి అన్యులమైన నీవు నేను కూడా ఈ లోకములో పాపములో అంధకారములో నశించిపోతున్నటువంటి నీకు నాకు కూడా ఏం కలిగింది? రక్షణ కలిగింది యేసయ్య కృప ద్వారా. ప్రేమైనటువంటి ప్రజలారా, విశ్వాసులారా, కాబట్టి యూదులతోటి దేవుడు సెలవిచ్చి ఉన్నాడు. ఏమని సెలవిచ్చి ఉన్నాడు? మీరు యూదులను ఆశీర్వదించండి, యాజకులతో సెలవిచ్చున్నాడు. ఈ విధంగా మీరు ఆశీర్వదించండి అని పాత నిబంధన గ్రంథములో యూదులతో యాజకులతో యూదులను ఆశీర్వదించమని దేవుడు సెలవిచ్చి ఉన్నాడు. ఈరోజు నీకు ఏం వస్త్రం కావాలి? ఇలాంటి వస్త్రాలు అవసరం లేదు. ఈరోజు నీకు నాకు కావలసింది రక్షణ వస్త్రం. యేసు ప్రభులు వారు కృప ద్వారా విశ్వాసము ద్వారా పొందుకునేటువంటి రక్షణ వస్త్రం కావాలి. క్రీస్తు రక్తములో నీవు నేను కడుక్కోవాలి. నీవు నేను ఏమై ఉన్నాము? ఆత్మలమై ఉన్నాము. మనము ప్రాణము కలిగి శరీరములో నివసిస్తున్నాము. ఈ శరీరం మట్టిలో కలిసిపోతుంది. శాశ్వతముగా నిలిసేది ఆత్మ. ఆత్మకు మరణం లేదు. మానవ జాతిలో నుండి మరణం యొక్క అధికారాన్ని అంతము చేయడానికి లోక రక్షకుడైన యేసు ప్రభు యూదులలో నుండి, యూదా గోత్రము నుండి జన్మించారు. యూదా గోత్రము సింహము అనే యేసు ప్రభుకు ఉన్నటువంటి పేరు. బెత్లెహేములో మానవ జాతి కొరకు జన్మించారు. యేసు ప్రభులు వారు సిలువలో నీకు నా కొరకు, నీ కొరకు నా కొరకు మరణించారు. యేసు సజీవుడు కాబట్టి నీవు నేను జీవిస్తాం. ఈరోజు మనకేం కావాలి? ఈ లోకము నీవు చేసేటువంటి క్రియలు ఎవరు చూడాలని నువ్వు కోరుకుంటున్నావు? మనుషులను చూడాలని కోరుకుంటున్నావా? దేవుడు చూడాలని కోరుకుంటున్నావా? ఈరోజు నీ యొక్క క్రియలు ఎవరికి ఉపయోగపడుతున్నాయి? ఈ లోకంలో ఉన్నటువంటి మానవులకు ఉపయోగపడుతున్నాయా? సంఘమునకు ఉపయోగపడుతున్నాయా? నీ పనులు, నీ క్రియలు ఎవరు మెచ్చుకోవాలని కోరుకుంటున్నావు? ఈ లోకంలో ఉన్న మనుషులు మెచ్చుకోవాలని కోరుకుంటున్నావా? యేసు ప్రభు మెచ్చుకోవాలని కోరుకుంటున్నావా? ఆలోచన చేయండి. నీ క్రియల ద్వారా యేసు ప్రభుకి మహిమ కలుగుతుందా? ఆలోచన చేయి. ప్రియమైనటువంటి సంఘమా, విశ్వాసులారా, నీవు నేను తెలుసుకోవలసినటువంటి సత్యాలు. ఎవరి ఆలోచన నెరవేరుతుంది? యేసయ్య ఆలోచన నెరవేరుతుంది. యేసయ్య ప్రతి ఒక్కరిని చూస్తున్నారు. ప్రతి ఒక్క మానవుడికి ఈ లోకములో ఆలోచన కలగక మునిపే నీ ఆలోచనలు నేను ఎరిగి తిని అని ప్రభు సెలవిస్తూ ఉన్నాడు. ప్రేమైనటువంటి ప్రజలారా, నా తలంపులు నీ తలంపుల వంటివి కావు, మీ త్రోవలు నా త్రోవల వంటివి కావు. ఇదే యెహోవా వాక్కు. మానవుడి యొక్క ఆలోచనలు వేరుగా ఉంటాయి. దేవుని యొక్క ఆలోచనలు పవిత్రమైనవి, పరిశుద్ధమైనవి. పరలోకము నుండి భూలోకానికి వాక్యము ద్వారా, సత్యము ద్వారా, పరిశుద్ధాత్మ ద్వారా మానవ జాతికి తెలియజేయటానికి వాక్యము ఇంకా మన కొరకు అందించబడుతుంది. ఎంతో లక్షల మందికి, ప్రజలకు ఈ లోకములు ఇంకా యేసయ్య గురించి తెలియదు, యేసు ప్రభు గురించి తెలియని మానవులు ఎంతో మంది ఉన్నారు. ప్రేమైనటువంటి ప్రజలారా, దేవుని మాట, యేసయ్య ప్రేమ, యేసయ్య కృప, యేసు చేసిన బలియాగము సిలువలో మానవ జాతికి నువ్వు నేను చెప్పవలసినటువంటి బాధ్యత ఉన్నది. దేవుని మాట ఏమిటి? యేసయ్య నిన్ను ప్రేమిస్తున్నాడు. ఎంతగా ప్రేమిస్తున్నారు? తల్లి కన్నా, తండ్రి కన్నా, భర్త కన్నా, భార్య కన్నా, పిల్లల కన్నా, ఈ లోకంలో ఉన్న మానవుడి కన్నా అత్యధికముగా యేసయ్య నిన్ను, నన్ను ప్రేమిస్తున్నారు. అందుకే యేసయ్య నీ కొరకు, నా కొరకు చనిపోయారు. ఎవరు చనిపోతున్నారు? నీవు చనిపోతున్నావా? నీ కుటుంబం కొరకు శారీరకంగా కష్టపడుతున్నావు, ధనాన్ని సంపాదిస్తున్నావు, చనిపోయే పరిస్థితి నీకు ఎదురైందా? నీ కుటుంబం కొరకు లేదు. ప్రియమైనటువంటి సంఘమ, ఎవరు నీ కొరకు చనిపోతారు? ఆలోచన చేయి. ఎవరు చనిపోయారు? యేసయ్య చనిపోయారు. ఎవరు నీ కొరకు సిలువలో శ్రమలు పొందారు? పరలోకం ఎవరికి? ధర్మం ద్వారా మానవుడు పరలోకాన్ని కొనలేడు. వస్తువుల ద్వారా మానవుడు పరలోకాన్ని కొనలేడు. అధికారం ద్వారా, సాంప్రదాయం ద్వారా, కులము ద్వారా ఈ లోకంలో ఏ మానవుడు కూడా పరలోకాన్ని, నిత్య జీవాన్ని, రక్షణను కొనలేడు. కాబట్టి మానవుడు ఏం చేయాలి? విశ్వాసము కలిగి మన విశ్వాసానికి ఆది అంతమునైన లోకరక్షకుడైన యేసు ప్రభు దగ్గరకు రావాలి. విశ్వాసమునకు కర్త, ఆది అంతమునై ఉన్నటువంటి సృష్టికర్త, ఆది సంభూతుడిగా నీ కొరకు, నా కొరకు ఈ లోకానికి వచ్చిన యేసయ్య దగ్గరకు నీవు నేను రావాలి. మానవ జాతిలో సమస్య ఉన్నది. మానవ జాతిలో కష్టాలు ఉన్నాయి. ఇజ్రాయేలు జాతిలో
కష్టాలు ఉన్నాయి. ఈ కష్టాల నుండి మానవ జాతిని ఇజ్రాయేలు జాతిని ప్రజలందరినీ విడిపించడానికి విడుదల నాయకుడుగా సైన్యములకు అధిపతి అగు యెహోవాగా లోకరక్షకుడుగా మార్గమును చూపిన దేవుడు యేసు ప్రభు. ఈ లోకములో సమాధానం లేదు. యేసు ప్రభు పేరు సమాధానకర్త. ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్ ఇస్ ప్రిన్స్ ఆఫ్ పీస్. ఇన్ దిస్ వరల్డ్ దేర్ ఇస్ అ ట్రబుల్, దేర్ ఇస్ అ ట్రిబులేషన్, ఆల్ కైండ్స్ ఆఫ్ ప్రాబ్లమ్స్ ఆర్ దేర్ ఇన్ దిస్ వరల్డ్, బట్ ఇన్ మీ యూ షాల్ ఫైండ్ పీస్. Lord Jesus says in the book of John the Gospel chapter 16 verse 33, in me you shall have peace. In this world there is a tribulation, but be of good cheer, I have overcome the world. Nallo meeku samadhanamu kalugunatlu meeto nenu ee maatalu cheppuchunnanu. Lokamulo srama, lokamulo kashtalu ainappatiki meeru dhairyamuga undandi, meeru dhairyanni techukondi, nenu lokamunu jayinchi unnanu ani Yesu Prabhu varu selavistunnaru. యోహాను సువార్త 16:33 ప్రియమైనటువంటి సంఘమా, లోకములో కష్టాలు ఉన్నాయి, మరి సమాధానము ఎక్కడ, సంతోషము ఎక్కడ, నెమ్మది ఎక్కడ, నిత్య జీవము ఎక్కడ, నిత్యము సంతోషము ఎక్కడ? మానవ జాతికి యేసులో మాత్రమే సంతోషము, యేసు ప్రభువులో మాత్రమే నిత్య జీవము, యేసు ప్రభు ద్వారానే పరలోకము మానవుడు వెళ్ళగలుగుతాడు. ప్రియమైనటువంటి ప్రజలారా, ఏమిటి మంచి మాట? దేవుడు చెప్పిన మాట, యేసయ్య నిన్ను ప్రేమిస్తున్నాను. దేవుడు లోకమును ఎంతో ప్రేమించను కాగా తన అద్వితీయ కుమారునిగా పుట్టిన వారి అందు విశ్వాసముచు ప్రతి ఒక్కరూ నశింపక నిత్య జీవం పొందినట్లు ఆయనను మనకు అనుగ్రహించాను. దేవుని మాట ఏమని సెలవిస్తుంది? చెవి యొగ్గి నా యొద్దకు రండి. ప్రజలారా, యేసు ప్రభు దగ్గరకు రండి. ప్రతి విశ్వాసి యేసయ్య దగ్గరకు రావాలి. ఎందుకు? యేసయ్య మాటలు వినటం ద్వారా మనలో విశ్వాసం కలుగుతుంది. చెవి యొగ్గి నా యొద్దకు రండి, మీరు విలీన ఎడల మీరు బ్రతుకుదురు. నేను మీతో నిత్య నిబంధన చేసేదను, దావీదులకు చూపిన శాశ్వత కృపను మీకు చూపుదును. ప్రజలారా, విశ్వాసులారా, సంఘమా, నీవు నేను ఎక్కడికి వెళ్ళాలి? కష్టాలలో, సమస్యలు వచ్చినప్పుడు, శోధనలు ఎదురవుతున్నప్పుడు, రోగములో, కష్టములో యేసయ్య దగ్గరకు రావాలి. యేసయ్య మాటలు వినాలి. నువ్వు నేను బతకాలి అంటే యేసయ్య దగ్గరకు రావాలి. నువ్వు నేను జీవించాలి అంటే సజీవుడైన పునరుత్థానుడైన యేసయ్య దగ్గరకు రావాలి. యేసయ్యలో జీవము ఉన్నది, యేసయ్యలో జీవము ఉన్నది, యేసయ్య జీవాధిపతి. యూదులను ఇజ్రాయేలులను ఎందుకు ఆశీర్వదించాలి? ఇజ్రాయేలీలు తిరస్కరించారు యేసుని, రక్షకుడైన యేసయ్యను. కాబట్టి అన్య జనాంగములకు, మానవ జాతికి నీకు నాకు రక్షణ కలిగింది యేసయ్య కృప ద్వారా. యేసయ్య నీ కొరకు నా కొరకు ఈ లోకానికి వచ్చారు. యూదులు రక్షణ పొందుకోలేదు. మరి నీ పని నా పని ఏమిటి? నీ బాధ్యత నా బాధ్యత ఏమిటి? యూదులను ఆశీర్వదించాలి. ఏ విధంగా ఆశీర్వదించాలి? నీవు నేను యెహోవా నిన్ను ఆశీర్వదించి నిన్ను కాపాడును గాక అని ప్రతిరోజు కూడా ఇజ్రాయేలీల కొరకు ప్రార్థన చెయ్యాలి. ప్రతి ఒక్కరము కూడా ఇజ్రాయేలీలను మన మనసులలో దీవించాలి. ఏ జనాంగమైతే, ఏ దేశమైతే, ఎవరైతే ఇజ్రాయేలీలకు వ్యతిరేకంగా నిలబడతారో వాళ్ళకి కష్టాలు వస్తాయి. ప్రియమైనటువంటి ప్రజలారా, ఇదే వాగ్దానం, ఇదే ప్రవచనం. యెషయా గ్రంథం 60:12 ఇజ్రాయేల్ దేశానికి కానీ యూదులకు కానీ మనసులో కూడా ద్వేషం పెట్టుకోవద్దు, కోపం పెట్టుకోవద్దు, వాళ్ళని వ్యతిరేకించవద్దు, వాళ్ళను ప్రేమించాలి. క్రైస్తవ సమాజమా, విశ్వాసులారా, నీ బాధ్యత నా బాధ్యత యూదులను దీవించాలి, యూదులను ప్రేమించాలి, యూదుల కొరకు ప్రార్థన చేయాలి. ఇది ప్రవచనం. యెషయా 60:12 కలిసి నాతో చెప్పండి. నిన్ను సేవింపనొల్లని జనమైనను, రాజ్యమైనను నిలువదు, అట్టి జనములు నిర్మూలము చేయబడును. ఆమేన్. ద బుక్ ఆఫ్ ఐజయా చాప్టర్ 60:12 సేస్ ఎనీ నేషన్, ఎనీ ట్రైబ్, ఎనీ కమ్యూనిటీ దట్ డస్ నాట్ వర్షిప్ లివింగ్ గాడ్, హిస్ నేమ్ ఇస్ జీసస్ క్రైస్ట్, anyone does not accept Jesus Christ as a personal savior, they shall receive the punishment. Dear chosen children of God, this is the word of prophecy. The book of Isaiah 60:12, యెషయా 60:12. ప్రియమైనటువంటి ప్రజలారా, మరొక ప్రవచనాన్ని జ్ఞాపకం తెచ్చుకుందాం. ఎందుకు నీవు నేను యూదులను దీవించాలి, యూదులను ప్రేమించాలి, యూదుల కొరకు ప్రార్థనలు చేయాలి? ప్రియమైనటువంటి ప్రజలారా, జకరయా గ్రంథము, ద బుక్ ఆఫ్ జకరయా అక్కడ 12 ఒక సత్యాన్ని మనం చూస్తున్నాం. ఏమిటి ఆ సత్యము?
ఆ దినమందు నేను యెరూషలేమును సమస్తమైన జనులకు బరువైన రాయిగా చేతును. దాని ఎత్తిమోయి వారందరూ మిక్కిలి గాయపడుదురు. భూజనులందరూ దానికి విరోధులై కూడుదురు. మానవ జాతిలో ఎక్కువ దేశాలు ప్రస్తుతం ఇజ్రాయెల్కు వ్యతిరేకంగా ఉన్నాయి. ప్రేమైనటువంటి ప్రజలారా, అయితే నువ్వు నేను ఏం చేయాలి? వాళ్ళను ప్రేమించాలి, యూదులను ప్రేమించాలి, యెరూషలేమును ప్రేమించాలి, ఇజ్రాయెల్ జాతిని జనాంగమును ప్రేమించాలి, ప్రార్థించాలి, వారిని ఆశీర్వదించాలి. ఇది మన బాధ్యత అయ్యన్నది. ప్రేమైనటువంటి ప్రజలారా, ఇజ్రాయెల్ దేశము ద్వారా, ఇజ్రాయెల్ జనాంగము ద్వారా మానవ జాతి ఆశీర్వదించబడింది. ఎందుకు వారిని దీవించాలి అంటే దేవుడు సెలవిచ్చాడు. ఆది కాండములో 12వ అధ్యాయంలో 3వ వచనంలో దేవుడు సెలవిచ్చి ఉన్నారు. దిస్ ఇస్ ద వర్డ్ ఆఫ్ ప్రొఫెసీ, ఇది ప్రవచనం. నిన్ను దూషించు వాని శపించదను, భూమి యొక్క సమస్త వంశములు నీయందు ఆశీర్వదించబడునని అబ్రహాముతో అనగా, దేవుడు అబ్రహాముతో చెప్పాడు, నిన్ను శపించేవాళ్ళు శపించబడతారు, నిన్ను దీవించేవాళ్ళు దీవించబడతారు, నీవు దీవించబడాలి, నేను దీవించబడాలి. అంటే యూదులను ప్రేమించాలి, యూదులను ఆశీర్వదించాలి, యూదుల క్షేమము నీ బాధ్యత, నా బాధ్యత, వారి కొరకు ప్రార్థన చేయాలి. ప్రేమైనటువంటి ప్రజలారా, ఆది కాండము 22:18, ద బుక్ ఆఫ్ జెనెసిస్ చాప్టర్ 22:18, ప్రభు సెలవిస్తున్నటువంటి సత్యము, మరియు నీవు నా మాట వినినందున భూలోకములోని జనములన్నీ నీ సంతానము వలన ఆశీర్వదించబడును, నా తోడని ప్రమాణము చేసి ఉన్నాని యెహోవా సెలవిచ్చెనను. ఇజ్రాయిల్ ద్వారా, ఇజ్రాయిల్ జనాంగము ద్వారా మానవ జాతి ఆశీర్వదించబడింది. కాబట్టి మరి సంఘం యొక్క బాధ్యత, విశ్వాసుల యొక్క బాధ్యత ఏమిటి? యూదులను దీవించాలి, యూదులను ప్రేమించాలి, ఇజ్రాయెల్ దేశము క్షేమము కొరకు ప్రార్థన చేయాలి. అందుకే కీర్తన 122:6, యెరూషలేము క్షేమము కొరకు ప్రార్థన చేయండి, యెరూషలేమా నిన్ను ప్రేమించువారు వర్ధిల్లుదురు అని తండ్రి సెలవిచ్చి ఉన్నారు. ఎవరితోటి? సంఘముతోటి, ప్రజలతోటి, యూదులతోటి. ఇజ్రాయేలులను ప్రేమించాలి, వారి క్షేమము మన బాధ్యత. మన ప్రార్థనలో ప్రతిరోజు వారిని ప్రేమించాలి, ప్రతిరోజు వారిని దీవించాలి. అప్పుడేం కలుగుతుంది? నీవు నేను ఆశీర్వదించబడతాం. దేవుని యొక్క నిబంధన జనులు ఇజ్రాయేలులు, దేవుడు నిబంధన నెరవేర్చడానికి ఇష్టపడుతున్నారు. ప్రేమైనటువంటి ప్రజలారా, నేను వారిలో చేయు నిబంధన ఇది, నీ మీదనున్న నా ఆత్మయు నేను నీ నోట నుంచిన మాటలను, నీ నోట నుండి నీ పిల్లల నోట నుండి ఈ కాలము మొదలుకొని ఎల్లప్పుడూ తొలగిపోవని యెహోవా సెలవిచ్చుచున్నాడు. యేసయ్య మాట నీ నోట పరిశుద్ధాత్మ ఉంచడానికి ఇష్టపడుతూ ఉన్నారు. నీ నోటిలో అభిషేకము, నీలో, నీ జీవితంలో తండ్రి అభిషేకాన్ని ఇవ్వడానికి ఇష్టపడుతూ ఉన్నారు. ఎందుకు? నీవు ఆశీర్వదకరముగా ఉండాలి. దేవుని మాట ఈరోజు ఏమని సెలవిస్తుంది? నీవు ఆశీర్వదించాలి, నీ నోటితో కృతజ్ఞతా వచనము పలకాలి, యేసయ్య చెప్పమన్న మాట చెప్పాలి, యేసయ్య ప్రేమను ప్రకటించాలి, యేసయ్య కృపను ప్రకటించాలి, యేసులో ఉన్న శక్తిని ప్రకటించాలి. పునరుత్థానుడైన యేసు ప్రేమను, యేసు శక్తిని, యేసు రాజ్యమును నీవు నేను ప్రకటించాలి. క్రీస్తుకు రాయభారిగా నీవు నేను జీవించాలి. ప్రేమైనటువంటి సంఘమా, ఏ విధంగా నీవు నేను ఆశీర్వదకరముగా జీవించగలుగుతాము? హౌ టు ప్రొనౌన్స్ బ్లెస్సింగ్స్. నీవు నేను ఆశీర్వాదాన్ని ఇవ్వాలి మన నోటితో, మన జీవితముతో. ఇజ్రాయెల్ ఈస్ ది గాడ్స్ డ్వెల్లింగ్ ప్లేస్ ఇన్ ద పాస్ట్, ప్రెసెంట్లీ యు ఆర్ ది గాడ్స్ డ్వెల్లింగ్ ప్లేస్, ఇన్ ఫ్యూచర్ జెరూసలేం విల్ బి గాడ్స్ డ్వెల్లింగ్ ప్లేస్. ప్రియమైనటువంటి సంఘమా, పాత నిబంధన గ్రంథంలో దేవుడు నివసించిన స్థలము ఇజ్రాయేలుల మధ్యలో, యెరూషలేములో, యెరూషలేము దేవాలయములో, ప్రత్యక్ష గుడారములో తండ్రి అయిన యెహోవా తన సన్నిధిని ఉంచి యూదులను ఆశీర్వదించారు. ప్రస్తుతం దేవుని సన్నిధి ఎక్కడ? విశ్వాసుల హృదయమే దేవుని యొక్క ఆలయం. క్రీస్తు రక్తములో కడగబడిన, కొనబడిన, విమోచింపబడిన సార్వత్రిక సంఘమే నీ జీవితమే, యేసయ్య నివసించేటువంటి స్థలం, పరిశుద్ధాత్మక నిలయమే విశ్వాసుల యొక్క జీవితాలు. ప్రేమైనటువంటి సంఘమ, భవిష్యత్తులో ఇజ్రాయేలు దేశము యెరూషలేమే దేవుడు నివసించేటువంటి స్థలం. 1000 ఏళ్ల పరిపాలనలో ప్రపంచాన్ని దేవుడు పరిపాలన చేయడానికి ఇష్టపడుతున్నాడు. యేసు ప్రభు ప్రపంచాలను పరిపాలన చేస్తారు. ఎక్కడ నుండి? ఇజ్రాయెల్ దేశము నుండి, యెరూషలేము నుండి. కాబట్టి యెరూషలేములో నీవు నేను కూడా సంబంధము కలిగి ఉండాలి, ఆత్మీయ సంబంధం. మనం ఆత్మీయ ఇజ్రాయేలులం విశ్వాసము ద్వారా, ఇజ్రాయేలుల ద్వారా మానవ జాతికి ఆశీర్వాదము కలిగింది. కాబట్టి
ఇజ్రాయేలులను ప్రేమించాలి, ఇజ్రాయేలుల కొరకు ప్రార్థనలు చేయాలి, ఇజ్రాయేలులను దీవించాలి, ఇజ్రాయేలుల శత్రువులను మనము క్షమించాలి, మన శత్రువులను మనము క్షమించాలి. మనకి వ్యతిరేకముగా రూపింపబడిన ఆయుధము వర్ధలదు, సంఘానికి వ్యతిరేకముగా రూపింపబడిన ఆయుధము వర్ధలదు. క్రీస్తు రక్తంలో కడగబడిన, కొనబడిన, విమోచింపబడిన విశ్వాసి జీవితానికి వ్యతిరేకముగా వైరస్ పనిచేయదు, రోగము పనిచేయదు, శత్రువు యొక్క పన్నాగాలు, సాతాను యొక్క పన్నాగాలు పనిచేయవు. కాబట్టి నీవు నేను ధైర్యముగా ఉండాలి, విశ్వాసములో ఎదగాలి, నిరీక్షణ కలిగి జీవించాలి. విశ్వాసము లేకుండా దేవునికి ఇష్టమైనట అసాధ్యము. దేవుడు ఉన్నాడనియు, యేసు ప్రభు ఉన్నాడనియు, యేసు ప్రభు పునరుత్థానుడనియు, యేసు ప్రభు జీవిస్తున్నారనియు, యేసు ప్రభు త్వరలో రాబోతున్నారనియు నీవు నేను నమ్మాలి అని పరిశుద్ధాత్మ కోరుకుంటున్నారు. విశ్వాసము లేకుండా దేవునికి ఇష్టమైనట అసాధ్యము. ప్రేమైనటువంటి ప్రజలారా, నీలో నాలో విశ్వాసము పెరిగేది యేసయ్య మాటలు వినటం ద్వారా, యేసయ్య దగ్గరకు రావటం ద్వారా, యేసు పలికిన ప్రవచనాలను వినటం ద్వారా, నమ్మటం ద్వారా, యేసయ్య వాగ్దానాన్ని మన హృదయంలో విశ్వసించి, యేసు ప్రభుని మన నోటితో ఒప్పుకుంటూ, యేసయ్య మాటలను నీవు నేను పలకటం ద్వారా ఆశీర్వాదము కలుగుతుంది. సామెతల గ్రంథము 18:21లో జీవ మరణములు నాలుక వశములు అని వ్రాయబడి ఉన్నది. నీలో జీవము ఉన్నది యేసయ్య, నీలో నాలో సజీవునిగా జీవిస్తున్నారు. కాబట్టి నీవు నేను జీవిస్తాం. ప్రియమైనటువంటి ప్రజలారా, అధైర్యపడవద్దు, దిగులు పడవద్దు, భయపడవద్దు, బాధపడవద్దు. రోగము కానీ, వైరస్ కానీ, సాతానుడు కానీ నిన్ను నన్ను తాకలేరు. కారణం యేసు ప్రభు నాలో నీలో సజీవునిగా జీవిస్తున్నారు. పరిశుద్ధాత్మ నివసించేటువంటి స్థలము మన జీవితాలే, మన హృదయమే దేవుని ఆలయమని నీవు నేను గమనించి గుర్తించి, వాక్యమై ఉన్న యేసయ్య నీలో నాలో నివసిస్తున్నారు. కాబట్టి ధైర్యముగా జీవించాలి. యేసయ్య మాట మనల్ని ఆదరించి బలపరుస్తుంది. ప్రియమైనటువంటి ప్రజలారా, విశ్వాసులారా, అధైర్యపడకుండా విశ్వాసముతో, కృతజ్ఞత హృదయముతో, ప్రార్థనతో, పరిశుద్ధుడైన క్రీస్తు కొరకు నీవు నేను సాక్షులుగా జీవించాలి అని పరిశుద్ధాత్మ కోరుకుంటున్నారు. యూదులు ఒకరినొకరు కలుసుకున్నప్పుడు ఏమంటారు? షాలోమ్ అంటారు. షాలోమ్ అంటే అది సమాధానం అని అర్థం. పీస్ బీ విత్ యూ. యేసు ప్రభులు వారి శిష్యులను కలిసినప్పుడు ఏమన్నారు? మీకు సమాధానము కలుగునుగాక. సమాధానముతో వెళ్ళండి. యేసయ్య పలికారు సమాధానాన్ని. నీలో నాలో సమాధానం యేసు ప్రభు ద్వారా కలుగుతుంది. క్రీస్తు రక్తము మనల్ని సంధి చేసింది. ప్రియమైనటువంటి ప్రజలారా, విశ్వాసులారా, నీ మీద నా మీద ఉండవలసినటువంటి శిక్షను యేసు ప్రభులు వారు సిలువలో కొట్టివేసి ఉన్నారు. మన సమాధానతమైన శిక్ష యేసు ప్రభులు వారు భరించారు. కాబట్టి ఈరోజు మనకు శిక్ష లేదు, మనకు విమోచన కలిగింది. క్రీస్తు రక్తము ద్వారా విమోచన, క్రీస్తు రక్తము ద్వారా పాప క్షమాపణ, క్రీస్తు రక్తము ద్వారా తండ్రితో మనల్ని సమాధానపరిచారు యేసు ప్రభులు వారు. కాబట్టి యేసయ్య మాటను మనం జ్ఞాపకం తెచ్చుకున్నాం. ఈరోజు దేవుని మాట మానవ జాతికి ఏమిటి? యోహాను 20:21 యేసు మరల మీకు సమాధానము కలుగును గాక, తండ్రి నన్ను పంపిన ప్రకారము నేను మిమ్మును పంపుచున్నానని వారితో చెప్పాను. మీకు సమాధానము కలుగును గాక. మీరు వెళ్ళండి, సమాధానముతో వెళ్ళండి, సంతోషముతో వెళ్ళండి, ధైర్యముతో వెళ్ళండి, క్రీస్తుకు రాయభారులుగా వెళ్ళండి, యేసయ్య ప్రేమను ప్రకటించండి, కలిసి నాతో పాటు ఈ వాగ్దానాలను పలకండి. విశ్వాసముతో పలకండి, పరిశుద్ధాత్మతో పలకండి. పరిశుద్ధాత్మ మనందరినీ సర్వసత్యములోకి నడిపించును గాక. ఆమేన్. కలిసి నాతో చెప్పండి. యెహోవా నిన్ను ఆశీర్వదించి, నిన్ను కాపాడును గాక. యెహోవా నీకు తన సన్నిధిని ప్రకాశింపజేసి నిన్ను కరుణించును గాక. యెహోవా నీ మీద తన సన్నిధి కాంతి ఉదయింపజేసి నీకు సమాధానము కలగజేయును గాక. యేసు ప్రభు నామములో యూదులకు సమాధానము, రక్షణ కలుగునుగాక. యెరూషలేమునకు సమాధానము, అన్ని దేశాలలో ఉన్న యూదులకు సమాధానము, రక్షణ కాపుదల తండ్రి అయిన యెహోవా నామములో, యేసు ప్రభు నామములో, పరిశుద్ధాత్మ నామములో కలుగునుగాక. ప్రతి విశ్వాసీ కుటుంబమునకు, ప్రతి సంఘమునకు, ప్రతి సేవకుని కుటుంబమునకు
సమాధానము సంతోషము ఆరోగ్యము ఆశీర్వాదము నిత్యము యేసయ్య నామములో కలుగును గాక క్రీస్తు రక్తములో విశ్వాసుల కుటుంబాలను నా కుటుంబాన్ని ముద్రిస్తున్నాను సమాధానము సంతోషము ఆశీర్వాదము యేసయ్య నామములో కలుగును గాక కాపుదల భద్రత ఆశీర్వాదము నీ కుటుంబానికి కలుగును గాక భయము రోగము శోధన సమస్య చీకటి అధికారము యేసు నామములో నీ జీవితము నుండి దూరపరుస్తున్నాను సాతాను క్రియలను అధికారమును యేసు నామములో పతనము చేస్తున్నాను నీ పాపములు యేసు రక్తములో కడగబడ్డాయి యేసు నామములో క్షమించబడ్డాయి అని ప్రకటిస్తున్నాను నిత్యము సమాధానముతో వెళ్ళు క్రీస్తుకు రాయబారిగా ఈ లోకములో జీవించు క్రీస్తు ప్రేమను క్రీస్తు శక్తిని క్రీస్తు కృపను యేసు పునరుత్థానుడు యేసు సజీవుడు అని ప్రకటించు ఈ ఆశీర్వాదము యేసు నామములో నా జీవితములో యేసయ్య పలికిన ప్రతి ప్రవచనము నా జీవితములో నెరవేరును గాక యెహోవా నన్ను నా కుటుంబాన్ని ఆశీర్వదించును గాక యేసు ప్రభువారు నన్ను నా కుటుంబాన్ని ఆశీర్వదించును గాక పరిశుద్ధాత్ముడు నన్ను నా కుటుంబాన్ని సర్వసత్యములోకి విశ్వాసములోకి ఆశీర్వాదములోకి నిత్యము నడిపించును గాక ఆమేన్ యేసు ప్రభువని ఒప్పుకొనుచున్నాను యేసు ప్రభువని ప్రకటిస్తాను ఈ సమర్పణ ప్రార్థన యేసు నామములో చేసి ఆశీర్వాదమును యేసు నామములో పొందుకొనుచున్నాను తండ్రి ఆమేన్ షాలోమ్.